오늘은 토양의 거름 선택에 대해서 설명을 저만의 알고 있는 비법을 한번 공개하겠습니다. 저희가 글쎄 뭐 어디서 보고 뭐 이렇게 한 것도 아니고요, 들은 것도 아니고 모르겠어요. 공개에 대해서 이렇게 널리 이용되는지는 모르겠지만 제가 이제 활용하는 방법을 소개할까 해요. 그래서 저는 이제 화초를 한 40년 이상 만졌기 때문에 화초에 관한 이렇게 나만의 연구나 뭐 연구랄 건 없지만 나만의 그 방법을 많이 혼자 스스로 터득해서 활용을 많이 여직 해왔어요. 근데 나무들이 안타깝게 죽는 경우가 많더라고요. 그래서 너무 오래된 그 나무들이 짧은 기간에 제대로 돌보지 못해서 죽은 경우가 많아서 죽기 직전에 살릴 수 있는 거를 많이 생각을 하다가 우연찮게 마늘이라는 마늘 있잖아요. 마늘을 발효시켜서 그 액을 줘봤더니 기적같이 살아나더라고요. 그래서 그걸 여직 활용을 하고 있습니다. 이렇게 보시면 지금 마늘을 수확하고 남은 대예요. 대를 이렇게, 대들은 뭐 버리는 거니까요. 대를 이렇게 잘게 잘라서 이렇게 자르죠. 이렇게 자른 다음에 이렇게 물에다 담궈 놓으면 이렇게 누렇게 이제 발효된 물이 생깁니다. 이렇게. 근데 이건 아직 발효가 안 됐어요. 이건 완전히 발효됐거든요. 그러면 이렇게 굉장히 이제 다 썩은 상태죠. 그래서 이렇게 완전히 발효된 상태에 이 액을 이거를 화초에 주면 기적같이 살아나요. 그래서 생기가 돌고 잎이 파래집니다. 그래서 이 부분을 저는 많이 활용을 하고 있어요. 그래서 지금 보시면 여기 소나무가 있는데 소나무에다도 이렇게 주는 거죠. 그래서 이렇게 뿌려주면 이렇게 밑에다가 이렇게 충분하니 다른 거 화초에 모든 화초에는 해당돼요. 이게 굳이 소나무에만 한다는 뜻은 아니고요. 이 보시면 뭐 제가 여러 번 소개도 하고 했지만 이 소나무가 사실은 그냥 좀 뭐라고 할까 비실비실했어요. 그래서 굉장히 안타까웠는데 이게 마늘액을 계속 올해 들어 꾸준하게 줬더니 이렇게 살아났습니다. 다시 파랗게 생기가 돌고 살아났어요. 그래서 이게 아마 마늘액이 없었으면 이 소나무는 죽었을 거예요. 그래서 이거를 저는 활용을 해서 이렇게 많이 죽은 나무를 살려봤습니다. 근데 시기를 이 시들어가는 시기를요 적절한 시기에 이렇게 돌봐야 하는데 그걸 넘기잖아요. 약간의 뭐라 할까요? 도저히 회생불능한 하나의 예를 들어보면 이런 경우죠. 이것도 제가 지금 작년엔가 심었는데 지금 마늘액을 줘도 살아나지 않아요. 이런 경우는 지금 거의 시들어서 지금 죽어가는 상황인데요. 이렇게 완전히 시들어서 죽어가는 상황이 돼버리면 회생이 불가능해요. 아무리 좋은 뭐랄까요, 토양을 쓴다 해도요. 근데 이거는 지금 제가 잘못된 걸 지적을 한다면 제가 심어놨지만 이 화분을
이 우회를 이렇게 좁게 하는 그런 식의 화분은 이런 소나무나 이런 나무 종류들이 살 수가 없어요. 숨을 쉬어야 하니까 도자기를 이 정도 잘라서 이렇게 좀 위에 공간을 넓혀야 하는데, 이게 그늘이 지고 여기가 습한 상태가 되니까 뿌리가 번창을 못하는 거죠. 그래서 화분 선택을 제가 잘못한 원인도 있어요. 근데 이런 상태로 돼버리면 돌이킬 수 없는 거고요. 저는 이제 이 소나무를 그 전에 이제 신경 써서 복원을 한 거죠. 그래서 이렇게 파랗게 만들었죠. 그래서 거의 굉장히 보시면 이제 오늘은 집중적으로 토양 거름 부분만 제가 소개를 하겠는데, 이것도 몇 번 소개했지만 이게 이제 좁은 공간, 특히 이 바위 위잖아요. 이건 바위 위에서 자랄 수 있다. 이 소나무가 그 환경을 맞춰주는 거는 이 거름이에요. 거름. 근데 이런 자재 이제 화초 자재 파는 데 가면 분재 거름이 있습니다. 이렇게 동그랗게 돼가지고 여기 한 포에 아마 2만 몇천 원 가는데, 그거를 사다가 이렇게 주면 되고요. 나머지 부족한 부분은 저런 썩은 뭐 마늘 액이라든가 이런 부분으로 보충하면 돼요. 그래서 이게 잘 자라고 있잖아요. 이 좁은 공간에서도. 그러니까 이런 환경들을 이렇게 맞춰주면 되고요. 이런 것도 잘 자라는 이유가 거름이 적당히 지금 들어가 있다는 거예요. 그래서 이렇게 자라고, 이것도 얼마 전에 다시 복원했지만 이렇게 잘 크고 있잖아요. 바위 위에. 그러니까 이런 토양들을 어떻게 쓰느냐에 굉장히 화초의 생명이나 화초의 상태를 좌우하는 거예요. 이것도 지금 만들어 놓은 지가 지금 2-3달 돼 가죠. 한 3달 되나요? 그렇죠. 이게 지금 양호하잖아요. 지금 상태를 보면 하나도 안 죽고, 그때 심은 나무들이. 그리고 바위설들도 잘 자라고. 그러니까 토양을 내가 그때 당시에 선택할 때, 소개할 때 많이 말을 했지만, 이 밑에 토양하고 같이 섞어서 만드는 거름, 예를 들어서 저는 보양탕 빼는 데 있잖아요. 그런 데서 나오는 찌꺼기들 뭐 그런 것들을 발효시켜서 1년 동안 놔뒀다 쓴다고 했잖아요. 그런 부분들을 같이 섞어서 이렇게 해주면 이렇게 양호한 상태가 유지되는 거죠. 그리고 또 자연의 풍경을 또 연출하게 되는 거고요. 그래서 이런 부분들이 안 이루어졌을 때는 이런 화초나 이런 분재나 이런 석부작들이 성장할 수도 없고요. 관리가 안 되는 거죠. 그래서 만들 때만 만들지 나중에 가면 이게 다 병들고 나무들이 죽는 거죠. 그래서 이런 단순하게 이런 나무들을 심어서 물 주는 게 목적이 아니고요. 토양을 얼마만큼 잘 관리하느냐, 그게 관건이라고 보시면 돼요. 이렇게. 그리고 이런 고추를 심어도 밑바닥에 토양 자체를 좀 많이 생각하고 충분히 거름이 될 만한 부분을 섞어서 이렇게 같이 배합해서 심어주면 이렇게 실하게 이 고추들이 많이 열리죠. 이렇게 고추들이 많이 열렸잖아요. 근데 이게 왜 이거는 적은지 또 설명을 드리면, 이 상치를 심어서 여지 먹었잖아요. 이게 상치의 영양분이 많이 갔던 거예요. 이게 다 끊어버렸는데, 이제 상치를 끊어버리니까 이게 조금 생기가 돌잖아요. 같이 영양분을 공유할 수가 없어요. 그래서 이제 상치 충분히 먹었으니까 끊어버리고, 지금부터는 이제 토양을 거름지게 닭똥 거름 있잖아요. 발효된 그거를 사다가, 그거는 내가 만들 수 없으니까 그걸 사다가 다시 토양을 다시 거름지게 만드는 거예요. 그래서 지금 물을 주니까 좀 생기가 돌았는데, 이것도
마찬가지로 이렇게 상치를 심어서 일단은 다 수확을 한 다음에 먹을 만치 다 충분히 먹은 다음에 이렇게 다시 토양을 닭똥 거름으로 만든 거고요. 이제 앞으로 많이 열릴 겁니다. 이 고추들이 또 이런 상태가 될 거고요. 이렇게 많이 달린 상태. 그래서 이 바이솔도 보시면 이 엄청나게 많이 번창을 했잖아요. 근데 이 안에 토양이 어떤 토양인지 그 부분이 제일 중요한 부분이에요. 그래서 이게 식물이 충분하게 자랄 수 있는 이런 여건을 조성할 수 있는 그 토양이 중요한 거예요. 이렇게 이 조그마한 화분에서 이 정도의 성장을 이루려면 이 토양을 그 연구하고 제대로 쓰지 않는다면 이런 형태가 유지가 안 되죠. 그냥 뭐 예를 들어서 몇 개 이렇게 자라고 말겠죠. 한두 개. 이런 식으로 꾸준하니 이렇게 토양을 내가 연구하고 해서 이 화초들을 심어야 합니다. 자기만의 그 비법을 만들면 돼요. 누구나 뭐 한두 가지는 가지고 있을 거예요. 그래서 이런 토양들을 잘 활용하면 된다는 거를 말씀드리는 거예요. 이게 채송화도 지금 짧은 기간에 엄청나게 많이 지금 자랐잖아요. 이게 이 토양을 어떻게 썼냐면 보양탕 집에서 그 나온 찌꺼기를 발효시킨 거를 많이 썼습니다. 이런 채송화나 이런 그 단기간 내에 꽃을 보고 이렇게 하는 그 식물들은 토양이 굉장히 거름지게 해도 관계 없어요. 이렇게 이쁜 모양을 그냥 좀 짧은 기간에 보고 끝내는 거니까. 그래서 이런 토양들을 잘 연구해서 쓰시면 적절하게 될 것 같아요. 이렇게 보면 이렇게 지금 이 호박 보시죠? 이렇게 많이 이렇게 호박을 어제 하나 따다가 먹었는데 맛있더라고요. 이렇게 많은 그 호박이 이렇게 이파리가 많을 때는 이 안에 보시면 항아리예요. 그냥 항아리에다 심은 거예요. 그래서 항아리에다가 충분하니 거기에 따르는 그 거름을 주면 되는 거죠. 그래서 거름을 뭐 과일 썩은 것도 될 수 있고요. 일단은 그냥 그 과일 썩은 걸 주더라도 발효를 시켜야 하는 게 중요해요. 썩히는 거죠. 그래서 뭐 심지어는 구더기가 생길 때까지 썩힐 수도 있는데 좀 그거를 싫어하시는 분들은 못하죠. 그걸 그냥 그 화초 가게에서 기존에 그 토양을 돈 주고 사다 하면 깔끔해요. 그 부분은 뭐 냄새도 안 나고. 근데 그런 그 거름으로는 한계가 있다. 이렇게 호박을 이렇게 키울 수는 없다 이거죠. 그래서 일단은 조금 약간의 냄새를 감소하고 좀 발효를 충분하게 시키는 게 이 뿌리 성장에는 도움이 많이 된다 이거죠. 그래서 이런 부분들이 다 이런 것도 그렇게 다 만든 건데 어제 다 뜯어다 먹은 겁니다. 이렇게 이 나무도 지금 소나무도 작년에 워낙 추웠어요. 겨울에. 그래서 많이 절단이 돼버린 상태에서도 지금 살아 있습니다. 그래서 그 마늘 발효시킨 액으로 살려냈죠. 어떻게 보면 그래서 생기가 돌고 있습니다. 이렇게 이런 화초들도 토양을 다 이렇게 굉장히 거름지게 했고 이것도 사실은 심으면서 걱정을 많이 했죠. 과연 여기서 좁은 공간에서 이게 될까 했는데 잘 크잖아요. 꽃도 많이 맺고 이 안에 토양을 굉장히 거름지게 했다는 거예요. 그래서 충분한 식물이 뿌리를 내릴 수 있는 환경을 만들었다 이렇게 보시면 돼요. 이렇게 많이 이렇게 꽃을 맺고 이런 풍경을 만들 때는 그 토양에 따르는 굉장히 많은 그 부분을 신경을 써서 화초를 심은 거죠. 이렇게
보면 다 그 제 화초들이 다 그러니까 물론 시들고 뭐 실패도 저도 있습니다. 근데 그런 실패가 확률을 줄이는 거는 뭐 제가 뭐 아주 그냥 화초의 뭐 이 달인이 아니라 토양을 어느 정도 제만의 노하우로 관리를 한다는 거죠. 이것도 지금 고추인데 여기다 저기 음식물 썩은 거 발효된 것도 많이 넣고요. 이렇게 그 많이 했기 때문에 이런 그 상치라든가 고추 이런 게 이렇게 그 열매가 달리고 그러는 거예요. 그래서 이것도 보면 이렇게 이제 이거는 이제 마지막이에요. 이게 끊어서 이제 마지막 상치 먹고 이제 고추로 다시 이제 거름을 복원해서 고추를 다시 이제 한 나무씩인데 다시 살려야죠. 이렇게. 지금은 고추가 이제 왜냐면 이 상치들 때문에 고추가 영양분이 없어서 이렇게 조그만해요. 근데 상치를 다 캐버리고 여기다 또 거름을 주면 또 좋아지겠죠. 예. 이런 부분들도 다 이 토양이 보시면 이렇게 전부 다 뭐랄까요, 그 음식물 발효된 것들이에요. 전부 다 이렇게 한약 찌꺼기나 뭐 이런 것들이요. 예. 보시면 이것도 이런 것도 그냥 이게 엄청 많이 자랐잖아요. 이게 이 고무나무도 지금 거의 그냥 엄청나게 자라고 있습니다. 지금 밑에 토양을 보시면 이런 거 감자 같은 거 썩은 것들 이런 것들로 이렇게 채워졌죠. 이렇게 많이 이런 것들이 조합이 돼서 연탄재도 있고요. 이 뿌리가 잘 자랄 수 있는 환경이 되면 이파리가 싱싱하고요, 파래져요. 자동적으로. 이 뿌리 성장이 관건이죠. 그래서 이렇게 여기도 보시면 이게 좁은 공간에 지금 오이가 지금 열리잖아요. 오이하고 이 호박하고 같이 지금 생존하는 건데, 여기도 뭐 음식물 발효된 거를 거의 주고 있어요. 그래서 이렇게 줘서 이런 것도 다 보시면요, 거름이 다 돼 있습니다. 이렇게 있고 물만 줘서는 절대 뭐 화초들이 성장한다고 보시면 안 돼요. 그래서 누렇게 이파리가 누라면서 죽게 되죠. 그래서 그런 부분들을 오늘은 집중적으로 그런 부분만 설명을 드렸어요. 이 보시면 뭐 이거는 이제 이렇게 다시 설명드리면 마늘 이 찌꺼기잖아요. 이렇게 해가지고 이런 뚜껑을 갖다가요, 이렇게 딱 덮어서 냄새 안 나게 덮어서 요 위에다 돌을 하나 얹어 놓고 일주일이나 열흘 정도 놔두면 다 발효가 되고 썩어요. 이런 식으로 썩죠. 이런 식으로. 그 다음에 이 뚜껑을 열고요, 그 액을 짜서 이제 이렇게 짜가지고 주면 진짜 해보세요. 여러분들, 죽은 나무도 살아납니다. 그래서 거의 그냥 완전히 죽은 나무를 살린다는 뜻은 아니고요, 이제 죽기 직전 있잖아요. 이파리가 누렇고 왜 이러지, 이거 죽을라나 이런 정도 되는 거는 이거를 주시면 그 이파리가 싱싱하니 파랗게 됩니다. 거의 그 확률적으로 제가 많이 해봤는데, 그래서 이런 걸 활용을 한번 해보시고, 근데 냄새는 감수하셔야 해요. 냄새 나는 거. 근데 냄새 나는 걸 일시적이에요. 물 몇 번 주면 또 안 나더라고요. 그래서 옥상에 따르는 환경에 에서는 적합한데 실내에서 주는 거는 좀 적절치 않을 수도 있죠. 냄새 때문에. 근데
이 어디 오픈된 공간에서 이걸 주고요. 좀 어느 정도 살려가지고 다시 실내로 들여오면 돼요. 그럼 냄새가 어느 정도는 이제 발효돼서 없어지니까 냄새가 뭐 영구적으로 거기에 막 배어 있진 않아요. 이렇게 해서 앞으로 한번 여러분 지금 마늘 수확철이고 마늘을 많이 시장 가면 저런 마늘들을 많이 접하게 되잖아요. 그러니까 마늘을 사다가 마늘은 그 까서 드시고 저런 이파리 이런 것들은 거름으로 활용해 보세요. 굉장히 효과가 좋습니다. 예, 오늘은 이렇게 긴 시간 동안 설명드렸는데 도움이 많이 되셨으면 해요. 그러니까 저만의 비법이니까 뭐 이게 한번 활용을 해보시면 알 것 같아요. 일단 네, 이상 촬영을 마치겠습니다.